ครับ สวัสดีครับ พ่อแม่พี่น้อง เอฟซี แฟนช่องเซียนหนองคาย มาพบมาพ้อกัน คลิปต่องวดพี่น้อง หวยรัฐบาลไทยครับ เดี๋ยวสิมานำเสนอ เอาล่างไปก่อนพี่น้อง ล่างไปก่อน งวดก่อนก็เข้า 07 ตรงๆ เลยพี่น้อง ล่างอย่างเดียว ผู้ใดได้เห็นคลิปแน่พี่น้อง แม่นมาก 10 เป็น 10 พี่น้อง ลงไปโค้งสุดท้ายก็บ่มีผู้เบิ่ง เห็นบ่พี่น้อง ขีดเส้นใต้ให้เลยนี่ 07 เห็นบ่ โค้งสุดท้ายนะ เห็นบ่นี่ หลัก 0 หลัก 4 หลัก 2 ล่างอย่างเดียว เบิ่ง ลงไปตั้งแต่เริ่มต้น เดี๋ยวสิหาหลักฐานมาให้เบิ่ง มันเข้าพี่น้อง ลงไปโดนพี่น้องก็ลืม ขนาดโค้งสุดท้ายก็ยังมาย้ำให้อยู่ เนี่ย 10 เป็น 10 พี่น้อง 10 เป็น 10 เห็นบ่ 10 ได้ 901 เห็นบ่ เข้าที่เน้น ตัวเน้นพร้อม 07 พี่น้อง ล่างอย่างเดียว เห็นบ่ พี่น้องก็สิบ่สนใจดอก ผมว่าก็สิบ่สนใจดอก เซียนก็ลงให้อยู่ งวด บาดนี้บนก็เข้า 63 เพราะว่าเลขบนนี่ อยู่ไสน้อ รู้สึกว่าสิจับแต่ 62 พี่น้อง แต่ว่า 63 มีอยู่ วิ่ง เลขวิ่งก็ให้ 0 เนาะ ให้ 0 กับ 6 บ่ นี่ละ เข้าดีพี่น้อง งวดนี้แฮงหน่อยกว่าเก่า เพราะว่าเลขอะ เลขมันน่ะ มันมาชนกัน สมมุติว่าเลขมีหกตัวเนาะ มันมีอย่างละสองตัว คือบางอย่างเนี่ย บางอย่างศูนย์มีสามตัว มันมีเลขเหลืออยู่สี่ตัว บัดนี้จับเวียงไปเวียงมา เฮ็ดจั่งใดก็ได้บางอย่างเนี่ย แต่ว่าลงคลิปไปแล้วก็บ่มีคนสนใจ เพราะว่ามันลงโดน เขาเจ้าก็ไปเห็นช่องอื่น เขาเจ้าก็เห็นเซียนอื่น ก็ไปนำเขาเจ้าลืม ผู้ใดจำได้ก็ไล่เบิ่งคลิป แล้วก็สิมีบางคนก็ได้อยู่ ก็สิได้โค้งสุดท้ายนั่นล่ะ แม่นมากพี่น้อง รู้สึกแม่น มักสูตรนี้ เพราะว่าหาบนบ่เห็นอยู่ไสบุ แล้วงวดนี้ก็เดี๋ยวสิมาลงให้ล่างก่อนเนาะ พอได้ไปหยิบจับลอตเตอรี่ ห่านจองบ่ทันพี่น้อง สองงวดสามงวดอะ เซียนก็ยังลังเลอยู่ ก็เริ่มมามั่นใจงวดวันยานี่ล่ะ ว่าล่างเป็นล่าง ก็แม่นอีหลีพี่น้อง เพราะว่ามันมีอีหยัง มันมี 1 กับ 0 0 1 0 0 0 7 มันสิเป็นหยังพี่น้อง บ่เป็น 01 ก็เป็น 07 นะ เซียนก็เลยขีดเส้นใต้ 07 เห็นบ่ แม่นอีหลี เล็งพ้อเลย งวดไอ้ที่มันออก 84 48 ได้ 4 ตัวเดียว บัดนี้เอาไปใส่ 7 นั่นล่ะ มันไปบ่ถึง บัดนี้ก็ไปเบิ่งหลักไอ้นั่นล่ะ ว่ามันอยู่หม่องใด บัดนี้งวดนี้ งวดบางอย่างนี่ก็เลย บ่ะ 0 อยู่หม่องนี้ มันเคยมา 0 ล้านเปอร์เซ็นต์ ก็เลยเอาไป 7 ไปใส่กับ 1 71 เอ้ย 1707 เข้าตรงๆ พี่น้อง ก็ได้อยู่ เซียนก็ได้อยู่ ก็มีผู้เพิ่นได้ เพิ่นก็โอนค่าน้ำชากาแฟมาให้อยู่เนาะ ก็จับตาดีๆ พี่น้อง เอาลงไว้ก็ลืม บ่ค่อยมีคนเข้ามาเบิ่งหลายคือเก่า หายไปไสเบิด เขาเจ้าก็สิบ่เห็น งวดใหม่นี่เนาะ เสียเนาะ เดี๋ยวเอาล่างไปก่อนพี่น้อง เอาล่างไปก่อน แต่ว่างวดนี้บ่เข้าสามตัว เข้าอยู่สองตัว เข้าทั้งบนทั้งล่าง เดี๋ยวสิเอาตัวอย่างให้เบิ่ง โค้งสุดท้าย เดี๋ยวเนาะ แป๊บหนึ่ง เว้าถ่าเวลาพี่น้อง ใจเย็นๆ เฮาบอกแล้ว บอกแล้ว อย่าเผลอพี่น้อง คันเผลอเนี่ยมัน คันเผลอนี่มันเข้าโลด โค้งสุดท้าย โค้งสุดท้ายนี่แหละ มันคักหลายพี่น้อง มึงเนี่ย 07 ตรงๆ เนาะ เฮากะไปเบิ่งหวยกันครับ เอา เบิ่งเอาพี่น้อง ล่างอย่างเดียว เห็นบ่ ล่างอย่างเดียว ฟ้าวไปหยิบจับลอตเตอรี่ คือสิออกแล้วมั้ง มื้ออื่น มื้อฮื้อก็ออกดอก เอา บางยาก็เข้า 07 เนาะพี่น้อง 10 เป็น 10 หน่วยเป็นหน่วย ตัวเด่นก็ 4 กับ 5 หลัก 10 ก็ 4 5 กับ 5 หลักหน่วยก็ 7 2 3 เนาะ จับคู่ 47 42 43 หลัก 5 ก็ 57 52 53 แต่ว่าทางเซียนมักนะ มักทาง 4 เด้อพี่น้อง 4 เอาเบิด บาดนี้มามักตัวนี้นำ ก็ขีดเส้นใต้ให้แค่สี่หาง สิเอาเบิดโลดก็ได้พี่น้อง งวดนี้ก็มีเล่นง่าย เลขมันชนกันสามคู่พี่น้อง เหลือเลขอยู่สามตัว เล่นง่ายมาก ทั้งบนทั้งล่างพี่น้อง งวดนี้สงสัยสิมีเฮอีก เล่นง่ายอยู่พี่น้อง นั่นละ เอา แคปเอา แคปเอา ลงต่องวดให้เลย ให้ก่อนหมู่พี่น้อง ฟ้าวไปหยิบไปจอง บางยาเซียนก็จองบ่ทัน จองซ้า เขาเอาไปก่อนหมดเลย 07 เสียดายมาก งวดนี้ก็ฟ้าวเฮ็ด ฟ้าวปล่อย ฟ้าวไปจองเนาะ เอา ลงคลิปไปบางยาก็บ่มีคนเบิ่ง เบิ่งเขาเจ้าก็อาจสิลืม มันเข้าอยู่เด้อพี่น้องเด้อ เข้าทั้งบนทั้งล่างเลย เข้ามาเป็นงวดที่สี่แล้วครับ เอา เข้ามาแล้วก็ฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจเฮ็ดคลิปต่อไป แคปหน้าจอไว้เบิ่งพี่น้อง ไปเปรียบเทียบเซียนอื่นๆ เนาะ เซียนก็ได้นิดหน่อย ได้อยู่ โชคหมานอยู่ มันเป็นเลขบ่ได้กลับเลย เซียนก็ให้โค้งสุดท้ายไปว่า 0 อย่างเดียว แล้วก็จับไปใส่ 07 17 เท่านั้น ง่ายๆ อันนี้ขีดเส้นใต้ก็ขีดตามขีดนะพี่น้อง แต่ว่าเน้น 4 ล่างนี่เน้น 4 4 นี่เอาเบิด ก็เลยย้านตัวนี้ลอยมา ก็เอาเบิดแล้วพี่น้อง เอาอันเล็กนิดหน่อยเนาะ เอาสุดท้ายท้ายสุดก็ให้พี่น้อง FC แฟนช่อง มีโชคมีหมาน ร่ำๆ รวยๆ สู่ผู้สู่คนครับ สวัสดีครับ